ព្រះសក្តិចៈពរិយមានកលាចាជាតរេព្រះសក្រាចព្រះសាសនាកំឡងរំលងទៅហើយបានពីពួនប្រាំរយហកសិបឆ្នាំឥឡូវនេះញាតិញោមពុទ្ធបរិស័ទទាំងអស់ក៏បានចូលរួមរួមព្រៀងគ្នានៅក្នុងទីនេះដើម្បីបង្កបង្កើតនៅកងកាមហាកុសលមួយដែលឈ្មោះថាបុណ្យគម្រប់ខួប7ថ្ងៃ ធ្វើតាមការសុខសាជូនចំពោះវិញ្ញាណខន្ធលោកធឿនសុខឃីមដែលបានទទួលមរណភាពទៅកាលពីថ្ងៃអាទិត្យ12រោចខែភក្ត្របុត្រឆ្នាំរកាអ្នកប្រសាទពុទ្ធសករាជ2561មជ្ឈមណ្ឌលព្រះទានព្រះបុណ្យមានជាអាចដូចជាលោកសំបុត្រធឿននិងអ្នកស្រីកែមហាត្រូវជាឪពុកនៃសព លោកសៀកកំសានលោកធឿនសារ៉ាងលោកធឿនធួនលោកធឿនចាន់ណាធឿនសុខខៃធឿនសុខចាន់កែមអូនកែមអូនអ្នកទាំងអស់នេះសឹកសឹងតែជាម្ចាស់អ្នកប្រាំទានប្រធានអ្នកប្រាំបុណ្យដែលបានប្រតិធ្វើនៅកម្មវិធីបុណ្យគម្រប់ខួប7ថ្ងៃនេះឡើង កម្មវិធីបំពុប្រធ្វើទៅនៅថ្ងៃសុក្រពីកាលខែអាសាឍឆ្នាំរកានុពស្សពុទ្ធសករាជ2561ឆ្នាំត្រូវនៅថ្ងៃទី22ខែកញ្ញាឆ្នាំ2017ដែលប្រតិធ្វើទៅនៅក្នុងភូមិត្រីធំ សូមចម្រើនព្រះធម៌មង្គលពរទាំងឡាយ4ប្រការគឺតេអាយុវណ្ណោសុខៈពលិយពុទ្ធជ័យមង្គលពរទាំងឡាយ4ប្រការនេះសរីវធម្មតោកសោមជោចម្រើនចម្រើនតថ្កើងចម្រើនមានដល់ប្រការណាយត្នោមពុទ្ធបរិស័ទទាំងអស់ដែលបានចូលរួម អរិហតោសម្មាសម្ពុទ្ធស្សៈអ្នកមកថរតនតយស្សវន្តិមិខ្ញុំព្រះអង្គក៏សូមលើកកំបាំងកើងអញ្ជលីអភិវឌ្ឍបន្ទន់កាយក្រាបថ្វាយបង្គំនមស្ការគោរពរំលឹកដល់គុណនៃប្រពុតគុណនៃប្រធានិងគុណនៃប្រសង់ដោយសេចក្តីគោរពក៏សូមនមស្ការថ្វាយបង្គំបកករណានិងសូមចម្រើនពរដល់អ្នកជាញាតិញោមពុទ្ធបរិស័ទទាំងអស់ ទីតរតរធម្មទេសនាទេសសាមីបន្តបន្តការធ្វើបទនមស្ការនេះទៅក៏ត្រូវតម្រូវអង្គខ្ញុំកណាធម្មភាពមានឱកាសបានរតនានៅព្រះសង្ឃមហាវិសេសទេសនាសម្ដែងចែកប្រគេននិងជូនដល់ញាតិញោមពុទ្ធបរិស័ទទាំងអស់បានជាទីសន្តាប់ក៏ប៉ុន្តែមិនអង្គខ្ញុំកណាធម្មភាព លោកយកមកធ្វើមកសំដែងនោះក៏សូមខន្តីអភ័យទោសទៅលោកអង្គខ្ញុំកណាអាត្មាភាពសំដែងទៅមានត្រង់ណាលឿនលឿនខ្វះខាតបាត់បាត់ការកិច្ចជំនាញភាសាបាលីសេចក្តីអធិប្បាយត្រង់ណាមិនសមរម្យនោះតាំងនោះសមថៈក៏សូមខន្តីអភ័យទោសសម្រាប់ប្រោះប្រានដល់អង្គខ្ញុំកណាអាត្មាភាពផង ញាតិញោមពុទ្ធបរិស័ទទាំងអស់សិតតែបានដឹងបានជ្រាបហើយថាថ្ងៃនេះគឺម្ចាស់អ្នកប្រាំទានមានលោកសំបន្ទឿននិងអ្នកស្រីកែមអាតនេះគឺបានប្រពន្ធធ្វើនៅកម្មវិធីបុណ្យគម្រប់ខួប7ថ្ងៃដើម្បីឧទ្ទិសកុសលផលបុណ្យទាំងអស់ទៅដល់ដួងវិញ្ញាណខន្ធរបស់លោក ធ្វើសកម្មភាពដែលបានធ្វើមរណកាលទៅគម្រប់គ្រប់7ថ្ងៃក្នុងថ្ងៃស្អែកហើយសូមចម្រើនពរដល់ញាតិញោមពុទ្ធបរិស័ទដែលអាត្មាភាព
กอดสาสรัวขลุ่นใช่ไหมปัสสาวะอีปีใบทั้งไงหายยัดงมปปบริษัทจังบานทาชีวิตระบบมนุษย์สัตว์ยืมแต่งลายกาดมาเหนือขนมเวียนวัดสังสารในสตัยจูบเนื้อใส่ไก่ตกนึ่งอย่างจานต้องออกเมียนแต่น้ำมวยได้ทามันจูบเนื้อใส่ไก่ตกมันจูบเนื้อใส่ไก่เวียนเลี้ยปลาปลาใส่เงียบบ้องอ่อนใส่ซาลาดนะนนเตแต่เมียนกาคือเมียนใบแต่เมียนจูบก็เมียนใบได้ยึดโยมปศบริษัทต่างอ้อเตะระบอระบอโดยเจียลามาโตต่ำเต็งทำไมยอยู่อยู่ตึ้งคงติดจับบักใบเติ้ลโดยเคลียร์หนังไงไอ้บนกลมรวบคูดปรมโตไงได้มาจ้าเนี่ยปรามเตียนตะเทียนเนี่ยปรามบอมโลกบานเพื่อไงนี่สติจังดังปีมูลหายจังดังปีปปปะแฮดได้น้อมไอ้กาดเมียนนึงปฏิบัมกำรวบโคตรเปิดไงหรือก็เถื่ออย่างไม่เติ้ลดำใบอ้อยก็สอพอดบ้อมได้มาจากเตียนเถื่อนึกว่าตื้อบางเบาเนี่ยสลับตื้อบางจังขมาเพียบนึงสำแดงตรัวตรัวมันอยู่ได้ปะแฮดกะละมาไอ้ปะดังตรัวสมเอาจังอาจับปะดำคำปูเวียนคำปูหายบ่ท่าปอบปอเบี้ยกี่ดำใบกี่สโลกี่สโลต้นเป็นเตี้ยกี่โกกี่คลายจวบบาดกับปันแต่ปูมนุษย์นี่อับเมียนไอซอกโกแดงอับการแต่คลางนั่นโกการแต่คลางเตี้ยปปะหัดได้นอนไอ้กาดเมียนนึบอมกุมรวบพูด7ថ្ងៃนี้บ้าในใจตะตามศาสนาโอสโรสีគេថាมนุษย์สลับទៅ7ថ្ងៃดังខ្លួនឡើងវិញពាក្យនោះគឺអាមាធ្លាប់ឮនៅខាងតកែវច្រើននិយាយថាមានកូនណាមិនដឹងគុណមិនដឹងโตเธอบาปปกมาได้เสพแต่ไงมวยนุกเมาทวายกลมปกมาได้ดังขอบดังเต้าจะจักแตงใหญ่ทายยี่อันนี้ดังคลุ้นได้ด้วยขมอยกลมเปิดไงกาตัมปัสศาสนาบาลในประเทศกัมพูชายื่นกาปีมันตอนมีนประกอบศาสนาโฮโจคือมีนตำเลียมตำรอบต่อไปนี้นี่ตั้งปีดามมาให้ทางศาสนาออสโรซีนั้นก็โยธาจังจังไอ้บ้านเนี่ยสลับเตือนนั้นครบ7ថ្ងៃดังขลวนมาวิ่งมาเตี้ยรอบสายเงียบบองโอนกี่เทือบอนตะตือไอ้ได้แต่มาเตือนเคยใบตักนมจมในลูกเยอะตึกลูกเยอะมันบ้านคลาดจีเพลิงไอ้ยีดามนั้นดังขลวนต่ออาตมาอันสลับไอ้จังบ้านจะมีบัดมายมสบายกลายโนนั่งเปียบอนทางศาสนาโอสโรสีจำในทางศาสนาพรหมัญญศาสนาเกมียนเสวะใบได้เกมียนจำเนื้อเมียนเปียนเรียยพระวิษณุนั่งเปียนเรียยพระวิษณุนั่งเปียนรายเกจำเนื้อเชื่อแต่เลือกเปียบใบนั่งให้เมียนกัมปีเวทสวัสดิ์เวทไอ้นั่งได้เกณฑ์ยี่ยมปีมันเอาเยอะเมียนเป็นลังเป็นบุญตันดับป่ะเมียนเป็นลังเป็นบุญตันดับจานยัดโยมปปบริษัทต่างอ้อเชิญตาเพื่อไอ้ตนจางยมเกียงจังตั้งแต่จะหาว่าเป็นลังเป็นบุญตันดับมาไว้บ่แต่จะลือหาจังไทยเป็นลังเป็นบุญตันดับนี่เป็นลังไอ้คลายโยมพลังของบุญระดับนั้นคือเกรดเทียดตัดใบเพลิงช่องบุญนั้นคือพลังบุญบางรังรังเสียไกลนารังรังนึกใดอ่ะพลังใดเมื่อเทียดต้นนั้นคือพลังตัดเสียต้นกระไดนั้นกระไดนั้นอ่อนอ่อนนั้นคือพลังเพลิงพลังช่องนั้นบ่อนหางบ่านั้นบุญพลังปร
5ទៀតគឺបានបោបញ្ចខន្ធមានរូបវេទនាសញ្ញាសង្ខារជាដើមនិងព្រលឹង5ទៀតបូកជាមួយនឹងធាតុទាំង4គេហៅព្រលឹង4ណា9ចុះ10ទៀតនៅណា10ទៀតនោះគឺវារត់តាមធាងធាងមានធាងផ្នែកធាងតិចចំោះមាត់មកតួខ្លួននឹងរត់ឃើញ10ទៀតនឹងព្រលឹង9ដល់10ញាតិញោមពុទ្ធបរិស័ទរួមនឹងសពថ្ងៃអត់ដឹងថាមានព្រលឹង4ទៀតដែរនៅចាំប្រាប់របស់យើងព្រលឹង4ទៀតនោះគឺទី1អ្នករសាពេលព្រឹកណាអ្នករសាយកពេលព្រឹកដល់ថ្ងៃក្រង់នោះគេហៅថាពេជ្រណាគេហៅថាពេជ្រប្រាជ្ញព្រលឹងទី2អ្នករសាពេលថ្ងៃត្រង់ដល់ពេលថ្ងៃត្រង់ដល់ល្ងាចគេហៅថាពេជ្រប្រាជ្ញព្រលឹងទី3រសាពេលល្ងាចរហូតដល់ពេលកណ្ដាលយប់នោះគេហៅថាពេជ្រខំដល់ព្រលឹងទី4នោះរសាពេលកណ្ដាលអាទិត្យនោះរហូតដល់ពេលជិតភ្លឺគេហៅថាពេជ្រធាតុហើយព្រលឹងទាំង4នេះតែងតែឲ្យតែងតែដាស់តឿនញាតិញោមពុទ្ធបរិស័ទដោយមានអភូតហេតុផ្សេងផ្សេងណាសម្គាល់ទៅលើហេតុផ្សេងផ្សេងដូចជាញាតិញោមខ្លះសម្គាល់ថាឲ្យតែមានសត្វពលពេកចូលក្នុងផ្ទះច្បាស់ជាមានលៀបហ្នឹងព្រលឹងនេះគឺប្រាប់យើងចឹងហើយមួយទៀតឲ្យតែញាតិញោមស្អាតជិះកង់ទៅមានកញ្ចាញ់ចែកធ្លាក់នៅពីមុខទាំងចឹងជិះបានយូរកង់ហ្នឹងទៅមុខទៀតស្បាជាបែកស្បាទៅធ្លាយហ្នឹងគឺព្រលឹងតែគួរនឹងតាមប្រាប់យើងចឹងអ្នកខ្លះទៀតឃើញមនុស្សដើរឃើញតាធំខ្លួនអត់ឃើញក្បាលទេនឹងសង្កល់ថាអ្នកនឹងរស់អត់បានយូរច្បាស់ជាថ្ងៃណាមួយបាច់ស្លាប់ហ្នឹងអាយុខ្លីនឹងព្រលឹងយើងគឺតាមប្រាប់ចឹងព្រលឹង4ហ្នឹងបើនិយាយទៅព្រលឹងទាំង4នេះចែកចេញជា2ទៀតមានព្រលឹងធំនិងព្រលឹងតូចព្រលឹងតូចនោះញាតិញោមពុទ្ធបរិស័ទទាំងអស់មើលអ្នកឈឺធ្ងន់អីហ្នឹងគេថាព្រលឹងតូចចេញបាត់ទៅនៅព្រលឹងធំតែព្រលឹងតូចចេញទៅគឺអ្នកហ្នឹងលែងដឹងអីបាត់បង់ស្មារតីចុះខ្សោយនៅកម្លាំងណាចុះខ្សោយនៅកម្លាំងដល់ព្រលឹងធំចេញទៅទៀតទៅអាហ្នឹងគឺបាច់ខ្សោយប៉ះលែងរស់ហើយបាទហ្នឹងគឺចែកព្រលឹងហ្នឹងជា2ទៀតបាទបាទទេចាយបាទបាទបាទហ្នឹងគឺខាងជំនឿខាងព្រហ្មញ្ញសាសនាបាទខាងជំនឿព្រហ្មញ្ញសាសនាចំណែកខាងជំនឿខាងពុទ្ធសាសនាយើងហ្នឹងយ៉ាងម៉េចដែរកាលពីពុទ្ធសាសនាមិនទាន់ហូរចូលមកដល់ប្រទេសកម្ពុជាយើងគឺមានប្រសង2អង្គឧត្តរថេរនិងសោណថេរដែលជាអ្នកនាំពុទ្ធសាសនាយើងនាំចូលនៅក្នុងប្រទេសកម្ពុជាយើងហ្នឹងគេស្រាប់តែមានថ្ងៃមួយនោះនៅខាងអរតកតាមចាប់កូនស្ដាច់អីហ្នឹងឃើញស្លាប់អស់ជាច្រើនអ្នកអញ្ចឹងទៅខាងបបំហ្នឹងគេចាំស្ទាក់អ្នកខ្លះត្រៀមដបងត្រៀមបតៅត្រៀមកបិតចាំចាប់អរតកស្ទាក់តែឧត្តរថេរនិងសោណថេរនាំសាសនាចូលមកតាមផ្លូវទឹកតាមផ្លូវសមុទ្រហ្នឹងញោមហើយអ្នកទាំងអស់ហ្នឹងអត់ស្គាល់ប្រសងទេអត់ស្គាល់ប្រសងទេស្រាប់តែប្រសងតាំងពីអស់ហ្នឹងធ្វើណាតាមផ្លឹកផ្លូវទឹកឡើងដល់ពួកអ្នកស្រុកអ្នកភូមិហ្នឹងឃើញអូពួកយើងទៅមកវាទៅចាប់អរៈទឹកមកក្បាលតងោចពោហើយជពីងដបងហ្នឹងអរៈទឹកចាប់ពាត់ជុំវិញបានប្រសងថាអាត្មាមិនមែនអរៈទឹកទេអាត្មាជាប្រសងមកនេះដើម្បីផ្សាយសាសនានៅក្នុងភូមិក្នុងស្រុករបស់អ្នកឯងហ្នឹងស្អាតតែមកទទួលក្រោយមកអរៈទឹកចេញមកបានបសានទី2អង្គនឹងប្រាប់ថានោះអរិយទឹកមកមែនតែនហើយនោះបានអរិយទឹកបានសម្ដែងពធឲ្យស្ដាប់អញ្ចឹងទៅមានអ្នកខ្លះជ្រះថ្លាចូលសមាទានចូលសមាទានស
sao tam sao bẩm bay sao đắp nè khá tiết và kênh đây đó và ba có trả thê nâng sao là thê nâng thơ vua có sang vua nè khá chỗ buồn chân tẩy đây đè miên chùm đưa khang thơ bôn cầm rút hôm phớt ngay nâng cư trẻ nhật nhôm bột bò để sát tặng o nói xa ta chỉ vắt mà nu dương slap tới cư miên nó cứ miên chỉ vuông là chất chỉ miên chỉ vuông là chất xanh chất thì khang chóp chủng pẹt thì khang teo rồi chóp chủng pẹt nơi nơi của con con chẳng tới đó là sắp tới nơi vô vô nâng nơi vô vô nông teo nâng nó vô vô là nông teo nâng ca ta ná ở bà này chẳng nơi là vô vô nâng đô chìa rương bà đầy của con phi nẹ nâng đây nó từ rộng xì là rộng ngài chẳng tới của con này nâng đấy nâng tiền ấy có miền chất là miền chất sở lanh nâng phong thay sở lanh nâng phong thay dẹp tật ngày mũi đó về đây nâng màu bị rộng xì vinh phong thay nâng lại bóng nước đắng cho riết châm cùng ruộng xâm lắc nâng bóng và con nâng có nguồm từ mũi tật lại ta cho hấp tất, nó cho hấp tất ấy. Hấp tất nó là lập tất nữa lắm. Lập tất lập tất lắm. Sao ta ngược màu quên bảo nó có cắt mà có vật bạch cỏ. Bạch cỏ chỉ quan là chất này màu phí rốc xì quên lắm. Nước là lắc đau bảo phốn. Sao ta cắt màu cắt chứa buộc tất cả nữ nước tiền đừng. Ai ta bảo phốn quý nữ tình á của nó tầm lẽ luôn lên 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 con đang à và xe ta con đang đang ở chỗ bạc chìa vào đây anh cả chìa buộc tất cả nó có tập hẹp bay mỗi tiếng nó đại thời dịp ôn thay nâng thả có do là có sầm lạc buông đang tròn thì sầm lạc buông rút riêng buông đang thay chỉ tất bay lên cho có con tay mà nữ dưỡng tên này ở chỉ vật tới cứ thì tha thọ bay chọc luôn thọ buồn chọc sách thọ buồn chọc một cặp sách là sao thọ phỉ thọ bay chọc luôn ban đò nên chăng tộc khang à nạp tả phía viện mình tiên mình tốt mình thật mình thế chạy cao ở miền Việt Nam vua nơi bàn dù thế mình tha riêng mình tha sạch đạch mình tha rộng mình trái ai bằng những tiêu nà thế ai ta hỏi dù cứ trái tay chấp tệ và đệ sẵn thị sạp tới quên hỏi hay sạp tới này cứ mình bà có thà bán cát mà chìa mà nó quên tê bà có thà bán cát chìa mà nó quên tê bà xoay từ lớp phò cam nâng phò bẩn đó là thiết bay cho luôn thiết buôn cho luôn nó bán đó thiết tập bay lên cho là ngài nâng thò bay cho luôn thò buôn cho sách thò môi cho mà cắt đáy bán đó mà chả riêng mà chả riêng cho mà cắt đặt băng lên sang khai dụng chí vật bạc sạc và thua bi nó cứ bàn bóng bòn muối bạc mùi dây bi tuôn nó ngạc đầy sạc tên nó ngạc cậu tán cạc chật tệ và đại sinh thích cạc máu chía chía cháy nó không tẹt nâng bờ chặt chậm nạp nó không tuôn cháy còn máu cháy nó đau tan và tuôn nâng lâu và tuôn nâng tự na và đau tan tự na và đau tan ra ta nhà sọc cái tháng và im miền này miền của con gì sky nó đã tận nam mà na giờ sky mà tàn con đang tận đào phép phép ở đây nhà phép ở đây phép ở đây mơ ông ta nó nhà sọc nhà phum cái tháng ông đang giúp ở đây sky ở đây nó có sầm lấp sky đang chào tiệt rồi รูปเรียงกายของบอสแกนั้นคลายจิตตั้งใบเพลิงเช้าวิญญาณขันได้สำหรับการเตียนนั้นคือการตะเกียโก้แต่นั้นเมียนโก้ก็โจลงพวกโก้เตียนไอโก้นั้นแตงแต่ตาตามตะปนนั้นหล่อหล่อตอนนี้สลบแบบพุ่มไปทางจังเตียนท้ายสำหรับเจ้าเตียนรูปเรียงกายของบอสโก้นั้นคลายจิตตั้งใบเพลิงเช้าวิญญาณบอกโกได้สำหรับตะกาเตียนนั้นก็ทั้งไงมวยนั้นชวนดาวปกปนนั้นเมียนกัวเมียนก้นก็มาจกแตะประเดสันทิในขนมกัว
รบบปนนั่นแหละยัยปีปะโซท้ายแม่นั่นปักอบานปักโมตยมเมียนตามวยนั่นยกเตาอันนัดเป็กยกเตาจิ้งจำยกเตาทาราซาต่อเปรย์ผมเปิดไงอายุผมเปิดชั้นนั่นอายุผมเปิดชั้นนั่นก็สัวหักมือจังก่อนเกกี่ตรังกาแม่ตรังกาไอ้ตามทารซาจ๊อกหกปีจ้าวเองมันได้ก็แม่ปั่นติดมันบ้านนึกจิตมันได้ก็มันบ้านก็แต่ย้มบ้านจ้าวนึงเรียบรอบจำเจี๊ยบนะอย่าย้มจำเจี๊ยบก็จำเจี๊ยบเรียบรอบจังเต้าบ้านตานังก็สังเวชก็สังเวชนะขนมสังคาระทัวนะขนมเวียนวัดสังสามการนั่นแหละไอ้ก็เมียนสถีเจริญพลาตั้งจังตั้งตานั่งก้อนนอนเครียดโจตบูตายนั่งก็นอนเครียดโจตบูพอตายนั่งนั่งคือหากนอนกาดบอลกุมรบคมเปิดไงหมดเลยพบมวยเทียนนั่งคือนักน้องแปลวินัยใบดาบานสมแดงปรบจมปัวก็สมปัวเตะสะพี่เขาก็เตะสะพี่เขาได้สะกดเตื้อได้จีวันเจ็ดจวบจมเปะจมูกนั่งสบังจีปอนะจมูกนั่งจวบจมเปะจมูกนั่งสบังจีปอนั่งดอกเปสะกดบาดเตื้อก้าวจีใจจวบจีปอนั่งเสียแต่โลกฟังนึกลองวัดนั่งแต่ดามเขี้ยวจีปอนั่งไอ้ใจนั่งเสียชาติเจ้าเจ้ารวยจีปออันหายไอ้เกมมันลื้อโยมสำแรงใจก็ได้ใจอัดเลยจังไอ้บานเจ้าจังอัดกาวัดมวยจำนวนลูกตาทมทมไอ้นั่งเปรตสกดเต้เก็บบัดกดโลกกรุบเปิดไงบานไอ้บานไอ้บาดเวงบางจะป้อกันนะลูกสกดเต้คลาดเจ้าบอกกรุกพรนนักน้องวัดใจบอลโลกบานนั่นคือมวยเตี๋ยนั่นคือเรื่องสบายได้ห่วงแห่งจิ๋มวยนั่งดำตึ้งมันเห็นกัดเยอะเท่ากับเกณฑ์ดาวประสังอ่ะดาวตะเปสลับตั้งจีวันไอ้จัดได้ชอบจิ๋มเปียจิ๋มวยนั่งดำตึ้งนั่งสลับตั้งกัดเจี๋ยดังกันนั่งอริยะเปย์ตุ่มเปิลที่ไงยังได้นั่งเองกัดเจี๋ยดังกันตองเลือดดำตึ้งนั่งไอ้ยังน่ามันมันนู้ยังนั่งเองมันนั่งสลับนั่งแตงโลกอาจารย์แตงแต่โซทอหนึ่งมันก็สั่งสมแดงทัวหรือก็โซทอเอาอินตึงนั่งทัวปดแทงสารนั่งกิชามีทอมนั่งสารนั่งกิชาซองคางสารนั่งกิชามีนั่งดำใบไอ้คือดำใบไอ้เนี่ยสลับนั่งเปรย์สลับเตอร์กับไอ้เมียนจับจมเปะจิ้มมวยนั่งเรื่องนะเรื่องขังกลางหรือก็กลมอ้อยเมียนจัดจอบจมเปียแต่นั่งตรอบสมบัติหรือก็จบจอบจมเปียจมวยนั่งเตี้ยสมบัยกับคนก้อนก็อ้อยยกกับคนปะทอมาสร้างเจตีตั้งตามใบเจี๊ยพลังเติมครบขังเนื้อจับแต่ประเดี๋ยวสันติเติมบ้านแต่การทานตีบรมมาสกานาบาดจอบนั่งจอบจมเปียนั่งตรอบสมบัตินั่งคนก้อนนั่งคือนั่งวอลวอลขนมเปียนั่งยันโดนปดบอดสาแตงอ้อคือนั่งวอลวอลก็นะวนวนนั่งจังไห้ปานจิโลกจ่าแต่งดักน้อมสดบนอ้อยเนี่ยจมงือนั่งปีไงใบไงนั่งไงก่อนนั่นคือพบได้น้อมหมายการนั่งบนสมพบพบสมเพลไงนั่งมวยเตียนจำในทางจันเนี่ยโยมปดบ่อได้สัตว์จันทางจันคือกิมเมียนจมเนื้อเซงทางศาสตราในขนมสตราบานใจท่าจันไหนขมายนั่งท่าจันนั่งท่าขมายนั่งเยอะตุ่มเลี้ยตุ่มล็อกบนของคมเปิดไงนั่งเยอะตามจันเลยกับปันใต้ออเต้สมได้เนี่ยปลาบอกขมายยังท่าออเต้จันกับเมียนขมายกับเมียนขมายยังนั่งใจยังรบน่ะรบไงเนี่ยเนี่ยได้สลับตือกับรบครบกับเปิดไงขนมไงน่ากี่เถื่อขนมไงนั่งอัดโดยจันไอ้จันแกแม่ก็แม่รอกมือห้องซอยเธอจำไงนาแหงแต่กี่เธอจำไงนาซอยแต่กี่ปะทูหรือกี่ปะทอยไงจังเตอร์ไอ้จังไอ้บ้านจะเมียนบอลมวยเจี๊ยบบอลสายสับสมบูรณ์ไงนั่งคางจันไอ้สายแจเมียนเรื่องนอกเมียนลูกมาจ้าคางจันเนาะเนี่ยสุดท้ายก็สุดท้ายรอกซีตรอบสมบัติบานจ้านรอแต่สลับเติบบานแต่การเลยจีบแปลก
บ้านกาติแป๊บหยบล้างเมาเมาปลื้มซับดอกโกนนังไอ้เมาปลื้มซับปลื้มซับตาโกนเลยปกสลับเติมผมเปิดไงให้กาติแป๊บอันเมียนะฮะบอดิโพเต้ก็อันเมียนะฮะบอดิโพเต้บอกแต่ลือสับตั้งโตเน็ตดำใบลังมาชนางโยมดำใบมาชนางโยแต่จ้าเนื้อพนอเราบอกปกหนึ่งจ้าไอ้หยบล้างมาปลื้มสับทับบานหอบไปเลยบานหอบไปเลยดอกผักล้างดำใบมาชนางดิบโยแต่จ้ายายไปจ้ามาหอบใบนังโก้เป็นพนอนั่นแหละเสียตัดไงมวยมาจ้าแค่นั้นลวอลอัดบานแต่โยใบหอบนังโยแต่จังพนอคนไอ้พลอยเนี่ยบ่มราย่อเตอร์ออยมาสระเตอร์สารนึกบานติดเจี๊ยบบานตอนนึกใจรอต้องมาชนังมาชนังเอาเลยแกได้บานตอนมาสระออยเนี่ยมันราย่อเตอร์จะเลยพนอหรือบ้าปกหรือบ้าขลวนนั้นยาตาตะดาเปะกระดาพลอยชวนจำเมฆเพลียงบ่เมฆเพลียงคลางจังใต้ตึงบกกลมกาตะคอยกลมกาตะไล่จอกไล่ล้างเคินเติมมวยกระจอเตอร์ขนมเติมนึงดำใบจำไอแรงเพลียงไอ้ตอนไอ้เมียนประสังมาอังนึกเติมนั่งได้โยมประสังจัดพอดจังหันได้ก็สมบัติบาทโลกมือบาทบาทโลกมือจังตื้อเขาจัดเมียนใบมองเลยไงตรองได้โอ้เมื่อตื้ออับบานเยอะใบนั่งตื้อแซนเอ้ยปกลงใจพญาคือลือกิธาเพื่อบนตามระยะนั่งเมียนเซลตื้อตื้อบานตะบอได้จังตะเกินโลกตะบ้าก็หาโอ้ลมใจสลับเดินไหนมาตัวพอบนยมดักบานลงเลยนะเสียแต่ตาวิ้งยมล้างโยมไหมปกดังไงก็มาปลื้มสอบก็ท่าออกคนก่อนไงปกบานตัวใบมาหอบเฮยช่างก็บานชายไทยจูนปอก้อนบานรวมเลยสนกสกสบายจังไงโยมจังไงบานยัดโยมปดบริษัทต่างอ้อทเวบนทเวเตียนดังไงคือทเวจมพัวโลกเนี่ยเราเมียนซาลตื้อตั้งคือบานบอลมันบอกโกดายเมียนซาลนั่งมันจมพัวตาก็สังเต้ก็จมพัวโลกใหญ่โลกตาได้เจเนี่ยซาซาปามซาแบบใบนั่งเธอจมพัวกว่าตั้งก็บานได้ตื้อตั้งก็บานบอลได้ก็บานบอลโดยเนี่ยนั่งไอ ดาวแต่ยังเธอไอ้ตรำตรังตะตามอังนี่ปศาสนาเธอเตยจมพัวโลกเนี่ยเราเมียนซาลก็เยอะเงือตื้อเตยคือบานบ่าวเหตุตื้อนั่นสำคัญมันพอดเตยตื้อคือตื้อจำชั่วตื้อจำชั่วเราใจก้อหรือตาก้อหมดตัวพอดบันปีโกนใจบานเธอตื้อนี่นี่ก็เราตื้อจำชั่วเตยเนี่ยสลับนั่นคืออายตัวเยอะเงือพอดบันตาเบอร์ตื้อมันจำชั่วเต้คือเนี่ยสลับนึงมันอายจะตัวพอบอมนึงบานเต้ให้โยมคลาลือโลกอาจารย์ประกาศชั่วนึงไอ้โลกอาจารย์นั่งกรอนแต่ดักน้อมยื่นก็บัดจำแต่โลกอาจารย์ก็ดักน้อมยื่นเอายื่นตั้งจัดเอายื่นตื่นนึกว่าครูนายเต้ก็สำคัญตื่นตัวดอนนั่งสำคัญคืออาศัยได้อังใบนึงตีมวยคือตื่นจำชั่วตีปีเพื่อบอมเพื่อก็สอนนั่งจมพัวโลกเนี่ยเราเมียนสลไอ้มวยเตี้ยนู้นเนี่ยสลับนั่งตรายใจอ่ะนโมตินี้ยกก็สอนพอบอมได้ก็จะตื่นอ้อยหนักไอ้อ่ะนโมตินี้